今日教大家整薑蔥雞髀，今天教大家整薑蔥雞髀。雞皮攞滾水淋到縮起，豬皮用開水淋到飛起，又放鹽同大髀做士巴，放鹽同豬皮做士巴，薑蔥放落去打底，薑蔥放落去打底，雞髀放落上面，放豬皮落上面，放啲油，放訂油，吸蓋按普通煮飯鍵。吸蓋按普通煮飯鍵，配料全部切成一粒粒，配料切成一粒粒，放啲糖，淋上熱油，淋上椰油，加芝麻，豉油，攪勻，OK 啦，冷凍絲水，淋汁淋豬。雞肉滑捋捋，好似你大髀咁滑；啲雞肉滑捋捋，好似你大髀咁滑。這是 boom。